ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިންސާނާ ކުރިމަތި ވަގުތު ބެހެނީ ތިން ބަޔަކަށް. އެއީ މާޒީ، މުސްތަޤްބަލް، މިއަދު. މީ ވަގުތަކީ. މާޒީ އަޅުގަނޑުމެންގެ ބާރުގަ އޮންނަ އެއްޗެއް ނޫން. އިއްޔެއަކާ ނުބެހެވޭނެ ދެން އަޅުގަނޑުމެންނަކަށް. އިއްޔެ ކުރި ޢަމަލަކާ، އިއްޔެ ކުރި ކަމަކާ ހިސާބުން ނިމިގެން ގޮއްސެވެ. އެއަކާ އަޅުގަނޑުމެން ނުކުޅެވޭ. މާދަން، މާދަމަކީ ވެސް އަޅުގަނޑު ބާރު ފޯރުވާ އެއްޗެއް ނޫން. މާދަން ވާނެ ގޮތެއް ނޭނގެ ވެސް މީހަކަށް. މާދަން ހުންނާނެ ކިހިނެއް ކަމެއް ނޭނގެ. ގެއިން ބާޒާރަށް ކުރަން ސައިކަލުގަ ޞިއްޙަ ސަލާމަތުން ހުންނަ ހަތަރެސް ފައި ޖަހާ ހިނގާފަ ދާ މީހާ ބާޒާރަށް ގޮސް އަންނައިރުގަ ނުކުޅެދޭ މީހަކަށް. އެކްސިޑެންޓުވި ކޮންމެސް ކަމެއް. ފުރޮޅުލީ ގޮނޑިއެއް. އޭނަގެ ސިކުނޑީގަ ނެތޭ މާދަން ފުރޮޅުލީ ގޮނޑިއެއް ގެންނަން ޖެހޭނެ ކަމެއް. އޭނަގެ ސިކުނޑީ ހުރީ އަނެއްކާވެސް ހަމަ އެގޮތުގަ ދުނިޔޭގަ އުޅެ. އެކަމަކު ޤަދަރުގަ އެއްގޮތް. އޭގެ ކުރީގަ ހެޔޮކަން ކޮށްފަ އޮތްޖާ ރަނގަޅު. މީ އަޅުގަނޑުމެން ހަޔާތް. އެހެން މާދަން މުސްތަޤްބަލު ނޭނގެ. އިއްޔެ އަޅުގަނޑުމެން ބާރު ފޯރާ އެއްޗެއް ނޫން. އެހެން ކޯއްޗެއް އަޅުގަނޑުމެން އަތުގަ މިއޮތީ؟ މިހާރު، މިވަގުތު. މީ އަޅުގަނޑު މިލްކުވާ އެއްޗަކީ. މިވަގުތުގެ ބޭނުން އަޅުގަނޑުމެން ނުކޮށް، އިއްޔެ ކުރި ކަންތަކާ، އިއްޔެ ވީ މި މާޒީއާ މެދުގަ މާޔޫސްވެގެން، ނޫނީ މުސްތަޤްބަލުގަ ކަންތައްތަކެއް ކުރަން އުއްމީދު ދިގުކޮށްގެންނެއް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. މިހާރު މި ވަގުތު، އެއާއެކު އަޅުގަނޑު މި ހޭދަކުރާ ވަގުތު ރޭގަނޑާ ދުވާލު، އެއީ އަޅުގަނޑުމެން މިލްކުވާ އެއްޗެކޭ. އެ ރަނގަޅުކޮށްފިއްޔާ އަޅުގަނޑުމެން ހަޔާތް ރަނގަޅު.